여러분, 백수도 바쁩니다. 침대와 한 몸이 되는 데는 기술이 필요하거든요. 알람? 필요 없어요. 내가 깨고 싶을 때가 바로 기상시간. 오늘은 어떤 미션을 할까? 게임? 유튜브? 아니면 다시 잘까? 한 끼를 먹어도 셰프처럼 냉장고 털어서 만드는 창작 요리 백수 에디션. 백수는 취미가 많아야 합니다. 오늘은 넷플릭스 정주행으로 자기 개발 완료. 백수라고 해서 무의미한 건 아니에요. 쉬는 것도 인생의 기술이거든요. 오늘도 나 자신에게 휴식 선물 완료.